హలో ఫ్రెండ్స్, వెల్కమ్ టు సిరి రెసిపీస్ అండ్ వ్లాగ్స్ ఇన్ యూఎస్ఏ. ఈరోజు మనము దగ్గు, జలుబు అలాగే గొంతు ఇన్ఫెక్షన్స్ని తగ్గించే జింజర్ టర్మరిక్ మిల్క్ అలాగే ఆయుర్వేదిక్ కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ముందుగా జింజర్ టర్మరిక్ మిల్క్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. దానికోసం స్టవ్ పైన ఒక బౌల్ పెట్టుకొని 1 కప్పు పాలు వేసుకోవాలి. స్టవ్ని మీడియం ఫ్లేమ్ పైన పెట్టి పాలు బాగా మరిగించుకోవాలి. పాలు మరిగిన తర్వాత ఇందులో 2 ఇంచుల అల్లం పీస్ని ఇలా క్రష్ చేసి వేసుకోవాలి. అలాగే 1 టీ స్పూన్ మిరియాల పొడి, అలాగే 1/2 టీ స్పూన్ పసుపు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని 5 నిమిషాల పాటు బాగా మరిగించుకోవాలి. ఇలా మరిగించుకున్న తర్వాత స్టవ్ స్విచ్ ఆఫ్ చేసి పాలని ఇలా స్టెయినర్తో వడపోసుకోవాలి. ఇలా వడపోసుకున్న తర్వాత ఇందులో 2 టీ స్పూన్ల హనీని యాడ్ చేసుకోవాలి. ఇందులో షుగర్ కానీ బెల్లం కానీ యాడ్ చేయకూడదు. ఓన్లీ హనీ మాత్రమే యాడ్ చేసుకొని ఇలా బాగా మిక్స్ చేసుకుంటే మనకు కావలసిన జింజర్ టర్మరిక్ మిల్క్ రెడీ అయిపోయినట్టే. దీనిపైన మిరియాల పొడితో గార్నిష్ చేసి ఇలా సర్వ్ చేసుకోవచ్చు. ఇప్పుడు ఆయుర్వేదిక్ కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. దానికోసం ముందుగా ఒక ప్లేట్లో 2 ఇంచుల అల్లం ముక్క, అలాగే 2 టేబుల్ స్పూన్ల పుదీనా ఆకు, 2 చిన్న ముక్కలు దాల్చిన చెక్క, 4 లవంగాలు, 1 టీ స్పూన్ మిరియాలు, 2 టీ స్పూన్ల వాము, 2 టీ స్పూన్ల ఎండబెట్టిన తులసి ఆకులు నేను తీసుకుంటున్నాను. మీ దగ్గర ఫ్రెష్ తులసి ఆకులు కనుక ఉన్నట్లయితే వాటిని కూడా యూస్ చేసుకోవచ్చు. ముందుగా స్టవ్ పైన ఒక బౌల్ పెట్టుకొని 2 కప్పులు నీళ్లు వేసుకోవాలి. అందులో నేను ఇందాక చూపించిన స్పైసెస్ మొత్తాన్ని కూడా యాడ్ చేసుకోవాలి. మిరియాలు, అలాగే 4 లవంగాలు, 2 చిన్న చిన్న పీసెస్ దాల్చిన చెక్క, అలాగే 2 టేబుల్ స్పూన్ల పుదీనా, 2 టీ స్పూన్ల ఎండబెట్టిన తులసి ఆకులు, 2 టీ స్పూన్ల వాము, అలాగే క్రష్ చేసి పెట్టుకున్న అల్లం అన్నీ వేసుకొని 5 నుంచి 10 నిమిషాల పాటు బాగా మరిగించుకోవాలి. స్టవ్ని మీడియం ఫ్లేమ్లో మాత్రమే పెట్టి ఇలా 10 నిమిషాల పాటు మరిగించుకోవాలి. ఇలా మరిగించుకున్న తర్వాత స్టవ్ స్విచ్ ఆఫ్ చేసి ఈ వాటర్ని ఒక గ్లాస్లోకి వడపోసుకోవాలి. ఇలా వడపోసుకున్న తర్వాత ఇందులో 2 టీ స్పూన్ల హనీ యాడ్ చేసుకోవాలి. మన టేస్ట్ను బట్టి ఎక్కువ తీపి కావాలనుకునే వాళ్ళు ఎక్కువ కూడా యాడ్ చేసుకోవచ్చు. ఇలా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకుంటే మనకు కావలసిన ఆయుర్వేదిక్ కషాయం రెడీ అయిపోతుంది. ఇలా ఆయుర్వేదిక్ కషాయం కానీ టర్మరిక్ మిల్క్ కానీ ఇలాంటివి రోజు 2 పూటలా తీసుకుంటూ ఉంటే దగ్గు, అలాగే గొంతు ఇన్ఫెక్షన్స్, జలుబు లాంటివన్నీ కూడా తగ్గిపోతాయి. అలాగే ఇమ్యూనిటీని పెంచి ఏ వైరస్ బారిన కూడా పడకుండా మనని కాపాడుతుంది. ప్రతి ఒక్కరూ తప్పకుండా ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.
నా వీడియోస్ మీకు నోటిఫికేషన్స్గా రావాలి అంటే పక్కనే ఉన్న బెల్ సింబల్ని కూడా ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.